বারবার মানষে তখন চায়, যখন মানষর খানি অউ সময় খাই নিছে। তখন মানষে ভোটের সময় কয়, "তোরে খাইতাম কিতা, তোরে বাইরিয়া দিমু।" আপনার ইবারের দিনে আমাদের মাহবুব আলী ভাই, তাইন যে কয়টা কাম করছইন, তিনটা কাম করছইন, এই তিনটা কামের জবাব তাইন কোনোদিন দিতা পারতা না। একটা অইলো, তাইন ইবার সম্পত্তির হিসাব দিছইন, দিয়া দেখা গেছে তাইনর যে ব্যাংকে টেকা জমা আছিল, মন্ত্রী অইবার আগে যত টেকা আছিল, মন্ত্রী অইবার পর তাইনর টেকা 48 গুণ বাইড়ি গেছে। তাইনর বউর 25 গুণ সম্পদ বাইড়ি গেছে। আমি, আচ্ছা, কইন চাই, আমার যদি ই কথাটা খালি সত্য অয়, আপনারা পেপার পত্রিকা দেখবা। ঠিক আছে। যেটা যদি দেখইন যে এটা ঠিক আছে, ঠিক, ঠিক। এরপরে এই লোকটারে আর কোনো ভোট দেওয়া যায় না আমার। যে লোক নিজের এত গুণ সম্পদ বাড়ে, 48 গুণ, আর কাজির বাজারের কোনা রাস্তাটা অইতে পারে না, এটা মাইনা নেওয়া যায়? তার সম্পদ বাড়লো আর আপনারার রাস্তাটা বলতে অইল না। আমার একটা বিশ্বাস, ওনার নিজের যে পরিমাণ টাকা ছিল, ইটা টাকা দিয়েও তো আধা কিলোমিটার রাস্তা করিলাম। আজকে আমি আইলে পরে সবাই খেলে মানষে কয় যে, "সুমন ভাই, সুমন ভাই।" আজকে তো কইবার কথা আছিল, "মাহবুব ভাই, মাহবুব ভাই।" আমি তো আমার কাম শুরু করছি না। জি না। বুঝইন আপনে, এমপি অইয়া তো কাম শুরু করতাম 7 তারিখের পরে। এখনই মানষে আমারে কয়, "সুমন ভাই, সুমন ভাই।" তাইন 12 বছরে মুখ দিয়া পোলাপানরে আনতা পারলা না, "মাহবুব ভাই, মাহবুব ভাই।" এর চেয়ে জীবনে একটা ব্যর্থতা থাকতে পারে? তাইন কামের কাম আর একটা বছর। তাইন মন্ত্রী অইবার আগে আমরার এলাকার থেকে আজি যায় অজো, টেকা লাগতো 3.5 লাখ। আর তাইন মন্ত্রী অইবার পরে ওনকার টেকা লাগে 6.5 লাখ। আরেকটা কামও করছইন। মাধবপুর আরেক বেটার বাপের নামের কলেজ নিজের বাপের নামে দিলাইছিল করিয়া। কিরাত ক্ষমতা। তাইনরে আল্লায় বাঁচাইছে, তাইনর পিএস এর সম্পদ কত, ইটা যে জানতো চাইছে না, জানলে আল্লাহ মাবুদ তাইলে কিতা বাড়িল না। ইটা কথা বাড়িল না নে, যদি তাইন উন্নয়ন করতা, তাইন যদি রাস্তা বানাই দিতা, তা আমরা ইটা লইয়া কথা তুললাম না। এই 5 বছর যদি তাইন আমরারে খুব সুখে রাখতা, ধরেন তাইন যদি রাস্তাটা খুলে দিলাইতা, ইটা আপনারা এই কথা খাইলা নে উনকা? তবে আমি আপনারারে একটা কথা শুধু কইয়া যাই। বলেন। যদি আপনে আল্লাহ 7 তারিখ নির্বাচিত করইন, এরা অন্তত কি এই রাস্তাটা অইব কিনা, যদি একটু আশ্বস্ত করতেন। আচ্ছা, উন্নয়ন। উন্নয়ন। আশ্বস্ত তো করতে হয় যদি মানুষ তার প্রতি বিশ্বস্ত থাকে। অবশ্যই, অবশ্যই। মানষে টেকা বরাদ্দ দিয়ে কাম হয় না। এর মধ্যে আমি আশ্বস্ত করলে আপনারা বিশ্বাস করে নিতে, এটা আমার কষ্ট হয়ে যাবে। তবে একটা জিনিস মনে রাখুন, শুনুন, আমি খালি কাজির বাজারের রাস্তা করবার লাগি এমপি অইতাম আইছি না। আমি আইছি কাজির বাজারের মতো যত বাজার আছে, কোন বাজারের মানুষ, এখন আমরা শত্রু নি, অন্যান্য বাজার, কোন বাজারের মানুষই আগামী 5 বছরের ভিতরে যেন কইতো না পারে যে এরার কোন রাস্তা বাকি আছে। আমি খালি কাজির বাজারের না, কাজির বাজারের রাস্তা না কইয়া আমি এখানে আগামীবার ভোট চাইতাম আইতাম না, এটা আমি কইয়া দিলাম। ঠিক আছে, লাইভের মধ্যে জানবা যে কাজির বাজারের রাস্তা না কইয়া এবারের ভোট কিতা, আগামীবারের ভোট চাইতে আমি আসবো না। আর কতদিন? তবে 5 বছর তো আগামীবার, 5 বছর অনেক দিন। আমার একটা বিশ্বাস, আমার যে জীবনী শক্তি আল্লাহ দিছইন, যে সততা, যেভাবে মানুষের লাগি কাজ করা, মানুষের কষ্টে যেভাবে কষ্ট পাওয়া আমারে আল্লাহ শিখাইছইন, আমার একটা বিশ্বাস বেশি দিন লাগতো না। কাজির বাজারের মানুষের যে কাজিগিরির যে একটা স্ট্যাটাস আছে, এটা রাস্তার মধ্যে দিয়ে আমি পূর্ণ করবো, আপনারা চিন্তা করেন না। আপনারা আমার লাগি দোয়া করবা। আমি আপনারার এলাকার মানুষ, আমার বাপ নাই, আমি এতিম। এতিম মানুষ যদি সৎ হয়, তার যদি কর্মক্ষমতা থাকে, তাইলে এটা আপনারার নৈতিক দায়িত্ব, তারে নিজের খাইয়া পাশ করাই দেবো। এই কথা কইয়া আজকের মতো বিদায় নিতেছি। আপনারা ভালা থাকবা, দলে দলে গিয়া ভোট দিবা। জীবনে বহুত নির্যাতনের শিকার হইছি, এইবার একটা নতুন ইতিহাস রচনা করতাম চাই। জয় বাংলা, জয় বঙ্গ।